어근 센트와 센스는 fear, 느끼다 라는 뜻이에요. 느끼다. 센트와 센스는 fear, 느끼다 라는 뜻입니다. 그래서 리젠트 하면 분개하다. back을 뜻하죠? 또는 again. 그래서 뒤로 돌아서고 싶은 느낌이다 해가지고 분개하다 입니다. 좀 약하죠? 그러니까는 리젠트, 이제는 투, 침까지 뱉으면서 이제는 빵셔틀 안 해! 하면서 뭐 한 거예요? 분개한 거예요. 이제 화가 난 거예요. 이제는 못 참겠어, to. 이젠, to. 이젠 못 참겠어, to. 분개하다. 리젠트. 자, 센서티브. 민감한, 섬세한. 느낌이 민감하다, 섬세하다인데 헷갈리니까는 다른 단어들이랑 이렇게 하세요. 센서티브. TV의 센서가 민감해서 옆방에서 띵 눌러도 꺼졌다 켜졌다 해요. 그래서 센서티브. 센서가 TV 센서가 어때요? 민감하죠? 섬세하죠? 센서티브. 민감한, 섬세한. 자, 센세이션. 감각 느낌, 센세이션. 센세이션을 일으킨다 라고 할 때의 그 센세이션. 뭐 돌풍, 아주 선풍을 일으키는 것 뭐 이런 뜻이죠? 자, 그리고 감각 느낌이란 뜻은요. 센스가 뭐예요? feel, 느끼다. 자, 그리고 끝에 명사형 어미가 붙어서 느끼는 것 생각하면 돼요. 느끼는 것. 즉, 감각 느낌이란 뜻이 있어요. 센세이션. 감각 느낌. 다음에 센티멘털. 감상적인. 그래서 느낌이 굉장히 강한 사람이에요. 그래서 어떤 슬픈 영화를 보더라도 털이 바짝바짝 쓰겠죠? 센티멘털. 털이 바짝바짝 쓸 정도로 되게 감상적인 거예요. 그래서 감상적인. 센티멘털. 감상적인. 자, 디센트. 반대하다. 불찬성. 디스가 뭐라고요? 나시나 어웨이. 아니라고 느끼다. 그건 아니야. 라고 느끼는 거예요. 그래서 반대하다. 불찬성이야. 그건 아니잖아. 디센트. 아니라고 느끼다. 반대하다. 불찬성. 그 다음에 센서블. 느낄 수 있는. 그래서 느낄 수 있는 거예요. IBL에는 뭐 뭐 할 수 있는. ABL이와 마찬가지로. 그래서 느낄 수 있는데 뭘 느낄 수 있냐면 이건 좋은 거고 이건 나쁜 거고 서로 차이점을 느낄 수가 있는 거예요. 분별 있는 것이죠. 현명한 사람이에요. 이건 좋은 일. 이건 나쁜 일. 느낄 수 있는. 분별 있는. 현명한 이런 뜻도 있구나. 센서블. 느낄 수 있는. 그리고 좋고 나쁜 것을 갖다 느낄 수 있다. 분별 있는. 현명한. 자, 컨센트. 컨이 뭐예요? Together. 함께 느낀다. 다 같이 그렇게 함께 느끼는 거. 동의. 동의하는 거죠. 컨센트. 동의. 동의하다. 컨센서스. 다 함께 느끼는 것. 명사라고 생각하면 돼요. 그래서 의견일치. 합의입니다. 다 같이 그렇게 느꼈으니까는 의견의 일치가 된 거죠. 합의를 본 거예요. 컨센서스. 다음에 센서리. 감각에. 그래서 센스에 대한 행용사용 어미가 붙어서 감각에. 이렇게 생각해도 되고요. 센 소리가 나면 귀로 감각하는. 그래서 감각에. 센 소리를 귀로 감각하는. 감각에. 센서리. 감각에. 자, 폭스비에어. 리젠트. 이젠 투. 하면서 분개한 거예요. 이젠 투. 네 말 안 들어. 하면서 분개하다. 또는 뒤로 돌아서고 싶을 정도로 느끼다. 분개하다. 자, 센서티브. TV의 센서가 어땠어요? 민감했죠? 섬세했습니다. 민감한. 섬세한. 자, 센세이션을 일으키다 할 때 그 센세이션이고요. 또 다른 뜻이 있죠? 자, 센스. 느끼는. 명사형. 그래서 감각. 느낌이죠. 자, 센티멘털. 느끼는데 털까지는 막 다. 아, 온몸에 있는 털이 다 느낄 정도로 감상적인. 자, 디센트. 아니라고 느끼는 거예요. 그래서 그건 아니다. 꼭 느낀다. 반대하다. 불찬성. 자, 센서블. 느낄 수 있는. 이런 뜻이 있고요. 그리고 이건 옳은 것. 이건 나쁜 것. 그걸 갖다 느낄 수 있다라는 것은 분별 있는, 현명한 거죠. 분별 있는, 현명한. 컨센트. 다 같이 느낀다. 다 함께 그렇게 느끼는 거예요. 동의. 동의하다. 컨센서스. 함께 느끼는 것. 다 같이 그렇게 느껴서 의견의 일치. 합의라는 뜻이었죠? 자, 센서리. 센 소리가 들려서 귀로 감각한다. 감각에. 또는 느끼는 것에. 해서 감각에. 자, 테스트에어. 리젠트. 분개하다. 센서티브. 민감한, 섬세한. 센세이션. 센세이션. 감각, 느낌. 센티멘털. 감상적인. 디센트. 반대하다. 불찬성. 자, 센서블. 느낄 수 있는. 그리고 분별 있는. 현명한. 컨센트. 동의. 동의하다. 컨센서스. 의견의 일치. 합의. 센서리. 감각에.